國際消息，繼續來關心瑞士新年飯店過發生嚴重的酒吧火災，目前上無是有47個人死亡，119人著傷。這寡死傷的人多數攏是去迎接新年的少年仔，所以講都有誠濟家長揣無𪜶囝，真煩惱講囡仔嘛佇咧酒吧內底趕去揣人。檢方初步調查，懷疑是煙火機造成這柴灶的厝頂著火，才會湠燒甲遮爾嚴重。佇知影16歲後生亞瑟參加跨年派對的地點，星座酒吧發生大火，萊蒂西亞隨趕來現場，提亞瑟的相片予鏡頭翕，希望大家鬥相共揣看𪜶後生佇咧佗位。 Si vous l'avez vu dans les hôpitaux, si vous l'avez vu à la morgue, qu'il soit vivant ou décédé, je vous en prie, contactez-moi. Je ne sais pas dans quel état de brûlure il est. Je ne sais pas s'il est reconnaissable, je ne sais pas. Tout ce que je veux, c'est retrouver mon enfant. Tout ce que je veux, c'est retrouver mon fils. 萊蒂西亞講，跨年彼工，𪜶後生猶閣發信息祝伊新年快樂，信息頂頭寫“媽媽我愛你”，猶佇社群頂留派對的限時動態影片。無想到講2分鐘了，就聽著酒吧著火消息。萊蒂西亞佮其他的家屬講，代誌發生彼當陣，攏無法度掌握信息。𪜶是對囡仔的朋友所分享的社群媒體影片，才知影火災嚴重的程度。彼暗誠濟佇現場的民眾猶鬥相共救人。 Qui ont pris un gars qu'ils avaient trouvé au sol, ils l'ont sorti du bar. J'ai un ami qui est resté une heure et demie avec lui à lui dire ça va aller, t'inquiète pas. 意外現場這馬已經全面封鎖，進行勘驗調查。根據檢察官初步的調查結果顯示，導火原因敢若是插仙女棒的煙火，傷倚近柴灶的天棚，予火規个湠開。佇這馬知影受傷的人佮失蹤的人是來自意大利、法國佮澳洲等地，因為誠濟燒燙傷的患者傷勢誠嚴重，瑞士派救援飛機佮直升機協助運送受傷的人，也因為部分屍體被燒甲烏臭焦，無法度辨認，鑑識的工作恐驚愛加開一段時間。公視新聞張淑芬編譯。